안녕하세요. 닥통 네이버 지식인 상담의 신홍범입니다. 이 코골이 때문에 이제 힘드시고요. 아마 이제 인터넷 이렇게 보시는 분들 중에 보면 이 혀 운동, 구강 운동으로 코골이를 개선하는 이런 방법이 있다. 이런 얘기 혹시 이제 들어보셨을 수 있습니다. 그러니까 혀 운동. 예. 근데 이제 또 어떤 경우에는요, 이런 내용도 있어요. 이 관악기를 불면 코골이가 좋아진다, 호전된다는 얘기죠. 예, 제가 찾아본 연구 논문은 그 스위스의 그 홀은 있습니다. 알프스 홀은 아주 긴 거예요. 사람 키만큼 긴 그런 홀은을 이제 부는 경우에, 저도 그 영화에서 봤는데요. 경우에 코골이가 좋아진다 이런 게 있습니다. 왜 그럴까요? 이 코골이 모업이 이 목구멍, 우리 기도죠. 이 부분에 이제 탄성이 떨어지고 약해서 흐물흐물하니까 숨을 들이쉴 때 이 부분이 떨리거나 막혀서 생기거든요. 근데 이렇게 이제 알프스 홀은처럼 큰 관악기를 이렇게 불려고 하면 여기 힘을 많이 줘야 돼요. 이 부분이 단련이 되는 겁니다. 탄탄해지는 거죠. 그러니까 잘 떨지 않고 잘 막히지도 않는다. 이해가 되시죠? 실제로 그럴 수 있을 것 같고, 연구로도 그렇게 되어 있으니까 맞을 것 같습니다. 그래서 실제로 이제 관악기 같은 게 도움이 되고요. 또 하나는 우리가 촛불을 끌 때 이렇게 보이시잖아요. 마치 1m 앞에 촛불이 있다. 그 촛불을 끄기 위해서 내가 바람을 분다 라는 느낌으로 끝까지 이렇게 불어주는 게 목구멍을 단련하는 데 도움이 되고, 경우에 따른 혀를 이제 입천장으로 민다든지, 혀를 뒤로 이렇게 끌어당긴다든지, 이런 방법들이 이제 도움이 된다고 알려져 있고요. 그러면 이제 이게 모든 사람한테 크게 도움이 될까? 근데 사실 크게 도움이 되지는 않습니다. 안 하는 것보다는 낫겠죠. 근데 사실 이제 이런 구강 운동, 혀 운동을 통해서 도움을 받을 수 있는 경우는 소합니다. 잘하는 애들이거든요. 이런 애들은 이제 어떤 운동을 하고 그 부분을 단련시키면 그게 오래 지속이 되고 어른이 돼도 유지가 될 확률이 높습니다. 근데 예를 들어서 뭐 50대, 60대, 70대 되시는 분이 그걸 해서 이제 몸의 구조가 금방 바뀌지는 않겠죠. 그래서 이런 이제 구강 운동은 뭐 조금 다소 이제 우리 흥미거리로 얘기하는 것도 좀 되고요. 사실 비교적 간단한 방법으로 코골이 모흡증을 호전시키는 방법은 체중 감량입니다. 살을 빼는 것만큼 효과적인 치료가 없습니다. 실제로. 그리고 이제 비수술 치료로 양악기 치료가 있죠. 아주 뚱뚱한 분들 같은 경우에 코골이 모흡이 심한 경우가 많고요. 제가 꼭 권해드립니다. 체중을 줄이셔야 됩니다. 살을 빼셔야 됩니다. 이렇게 이제 권해드려요. 그렇게 해서 이제 체중을 줄이고 살을 빼면 이 목구멍의 크기가 넓어지기 때문에 원활하게 호흡을 할 수 있고 코골이 모흡이 줄어들 수 있습니다. 양악기를 쓰시면 체중을 줄이기가 훨씬 더 쉬워집니다. 우리 몸의 호르몬 상태가 정상화 되기 때문에, 그래서 양악기 쓰시면서 체중을 줄이십시오 이렇게 말씀을 드립니다. 그래서 코골이 수면 모흡증은 수면 클리닉에서 전문적으로 도와드리고 있습니다. 감사합니다.